สบายดีเด้อพ่อแม่พี่น้องชาวลาวและชาวไทยเฮาทั่วทุกมุมโลกเนาะ มาพ้อกันกับครอบครัวขอทานแดก 2 3 4 5 6 7 8 9 10 พ่อแม่พี่น้อง เอาจักคลิปหนึ่งก่อนเนาะ เอาจักคลิปซะ ว่าซั่นซะ ก่อนสิไปรับใช้ชาติ โอ้ อีหมาขี้เฮื่อน ฮะ มึงโดนใบสั่งเหรอ ฮะ ว้าย ตายแล้ว อีหมาหัวเน่า ว้าย ตายแล้ว ไม่มีใครครบ โอ้ย ตายแล้ว ทุรนทุรายเนาะมึงเนาะ อุกอังทางเทว่าติ ว้าย ผู้ใดไปอุกอังทางเท กูเห็นแต่หัวปอดมึงตัวอุกอังทางเทน่ะ กูบ่เห็นว่าคนอื่นเขาสิอุกอังทางเทกับมึงได้ล่ะ ฮะ เขาคือว่ากินข้าวแซ่บนอนหลับเสย อีกอย่างหนึ่งนะที่เขาก็มีหลังคาคุ้มกะลาหัวไม่เหมือนมึงเด้ มึงยังอาศัยใต้ชายคาหอเอียงแม่มึงอยู่ ฮะ ใต้ชายคา โอเค นั่นลูกขมนั่น ว่าซั่นซะ ตายแล้ว พ่อแม่พี่น้อง ลุกขึ้นมาน้ำบ่อาบ โอ้ย บ่แปรงฟอกแปรงฟัน มีอยู่มีกิน มีสแต็กแดกหาอยู่เด้อ พ่อแม่พี่น้อง แต่ว่าข่อยบ่อยากสแต็ก ว่าซั่นเอาไป กินหยังก็บ่ลง พ่อแม่พี่น้องเอ้ย ไร้ญาติขาดมิตร ว่าซั่นซะ เมื่อก่อนนี่ก็บอกว่า โอเค โอ้ย กูมาประเทศลาวนี่เนี่ยนะ กูมาอาศัยแม่ กูมาอาศัยน้องกู โอ้ย กูมาอยู่ โอเค ใต้ชายคา โอเค นรกขุมนั่นนะ ชิวๆ ว่าซั่นซะ พ่อแม่พี่น้อง เอามาคราวนี้เป็นจังได๋พ่อแม่น้อง ไม่ถึง 24 ชั่วโมงเลยค่ะ ทุกคนค่ะ ไม่ถึง 24 ชั่วโมงเลยค่ะ นะ ปิ้นพลิกไปพลิกมาเนี่ยนะ คือเอิ้นหยังก็หน้ามือเป็นหลังมือนี่แหม อันความปากความเว้า ว้าย ตายละ เว้าว่ามึงดูอาการมันเป็นจังได๋ หึ มันโดนใบสั่งมาน่ะ หึ คนคบกันอยู่ดีๆ โน่นนี่นั่นนะ พ่อแม่พี่น้อง บอกว่าโอเค ได้สแต็กแดกฮานำกัน บอกว่าลาอยู่ลิ้นนำกัน โอเค ก็เว้าดีๆ บัดบ่พอลับหลัง โอเค เราเว้านินทากัน ว่าซั่นซะ เห็นบ่ ชีวิตของมึงน่ะ กูสิบอกมึงให้นะ คนเลวๆ อย่างมึงน่ะ มึงเข้ากับคนอื่นก็บ่ได้ อย่าสุว่าแต่คนอื่นเถาะนะ คนอื่นน่ะก็คือคนอื่น มึงเข้าใจบ่บาดนี่น่ะ นะ นะ ขนาดแม่มึงแท้ๆ น่ะ แม่มึงก็ยังบ่เอามึง น้องมึงแท้ๆ ยังบ่เอามึง ขนาดว่าอีกระตุกอืดน่ะนะ นะ เลือดเนื้อเชื้อไขกัน เลือดแม่มึงแท้ๆ น่ะ เขาก็ยังบ่เอามึง สิว่าหยัง หึ บ่ สินับประสาหยังคนอื่น เวลามึงจะเล่นกับคนอื่นก็เหมือนกัน คันบ่ว่าเพื่อผลประโยชน์ หึ มึงจะสุว่าเขาเนี่ยมาคบกันกับมึงเพื่อผลประโยชน์นะ ที่ไหนได้แล้วหัวปอดมึงเนี่ยนะ เกาะเขาคือปริงนี่นะ อยากสแต็กแดกฮา โอ้ย อยากมีชื่อ อยากให้มีคนเว้าว่า ยังมี FC กูอยู่นะ FC กูอยู่เมืองนอกนะ อยากเว้า อยากว่า อยากให้คนอื่นเขาฮู้จักว่ามี FC ว่าซั่นซะ หากแต่ว่าบัดนี้เขาบ่ลิ้นนำเด้บาดนี้ หึ อย่าสุว่าตั้งแต่ FC อยู่เมืองนอกเถาะ ขนาดว่าคนใกล้ชิดแท้ๆ หั้นนะ เขาก็ยังบ่อยากหัวใส่ใจซ่านำ หึ เป็นจังใดล่ะ ย่องเขานัก ย่องเขาหนา ย่องเขาสะเอาะสะอ้อนนำเขา บัดสุดท้ายมาเป็นจังใด หึ เขาบ่เว้านำจักความ บัดนี้ตัวเองก็โอเค ก็ร้อนตัวสิคะทุกคน ได้เจอใบสั่งมาเลยเด้ ยาวเติบนะพ่อแม่พี่น้อง ใบสั่งใบนี้น่ะสำคัญนะ บ่ซั่นอีคางคกน่ะ บ่ตอกซอกจังซี่นะคะ นะ เพราะว่าย้อนหยัง จุด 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 นะ มันก็เกี่ยวกับใบเดินทางนั่นแหละพ่อแม่พี่น้อง เกี่ยวกับใบเดินทางเด้อค่ะเด้อ คันว่าเว้าจังซี่นะ ทุกคนก็คงจะเข้าใจเนาะว่าใบเดินทางแม่นอีหยัง เอ้ย เนาะ ออกมาเว้าเรื่องแมงดาว่าติ หึ ก็ผัวมึงเอาเคสสันดานหมา มันเป็นจังซั่นอยู่แล้ว หมาหยอกไก่นะ มึงเข้าใจบ่ หมาหยอกไก่น่ะนะ โอ้ย ลุกขึ้นพูดภาพขึ้นมา โอ้ย ขนาดว่า อะไรนะ ขนาดมารผัวมึงก็ยังจับสี่ อย่าสุว่าตั้งแต่หัวปอดมึง อย่าสุว่าตั้งแต่เด็กน้อยคนอื่น ฮะ กูเชื่อแน่ว่าเด็กน้อยสองคนนั่นน่ะนะ มีคนตักเตือนละนะ เขาจะค่อยแบบถอยจากออกแบบนั้นน่ะนะ คันบ่มีคนตักเตือนอะ ลองเบิ่ง ฮะ ผัวมึงสิบ่ โอเค ล่อลวงเขา โอเค ไปอันหยังก็ ไปลวนลามเขาน่ะ ฮะ หรือว่าไปเฮ็ดอนาจารน่ะ ฮะ อย่าสุว่าตั้งแต่หมาเถาะว่าผัวมึงมันสี่นะ กูสิบอกมึงให้ ขนาดน้องมึงแท้ๆ น่ะ ฮะ ก็บ่แม่นรุ่นราวคราวเดียวกับอันเด็กน้อยสองคนนี่ติ ฮะ 13 14 ปี 15 ปีน่ะนะ นะ มันยังล่อไปเซิง มันยังเซิงเลย ฮะ แม่เว้าออกมา พ่อแม่พี่น้อง สุอย่ามาเว้าให้กูเด้อว่ากูนี่โอเคหึงผัว โอ้ย อะกุย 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 คำว่าอะกุยของมึงเนี่ยนะ ไปใส่กับหัวปอดมึงเด้อนะ อีซาดซวย อีซาดหมา หึ นี่แหละเขาฮ้องว่าโอเค คนบ่ฮู้จักความ ฮะ เป็นหยังมึงคือบ่ปราบมันล่ะ เป็นหยังมึงคือบ่บอกมันล่ะ ฮะ มึงเห็นว่าโอเค สันดานผัวมึงเป็นจังซี่แล้วมึงปล่อยไปเลยว่าติ ว้าย อย่าสุว่าแต่ประเทศไทยนะ ผัวมึงยังเฮ็ดบ่ได้ เห็นบ่ ผัวมึงโอเค ยังถืกปรับใหม่ขนาดเซิงหมา เลย ขนาดว่าแม่นประเทศลาว มึงสิส่ำใด มึงสิส่ำใด ฮะ บ่ มึงอยากให้ผัวมึงโอเคเข้าคุกส่ำเข้บ่ ฮะ หรือว่าผัวมึงอยากให้ผัวมึงโอเคเข้าคุกอันนั้นพ้นต้องบ่ หรือเอาตัวใด หรือว่ามึงสิให้ผัวมึงโอเค เข้าคุกอันนั้นหยังก็ อันทาราชบ่ เอาแบบใด มึงสิเอาตัวใด ฮะ มึงถามมันเด้อ นะ ถ้าถามบักห่าหน้าหนังหีหั่น เลือกเอาสถานที่แบบใด นะ เออ ซาดซัวซาดหมา ฮะ ออกมานั่งบอกนั่งเว้า เออ ว่าผัวนี่เป็นจังซั่น ว่าผัวเป็นจังซี่ ผัวกูบ่ได้มีพิษภัยหยังนะ โดยความหมายบอกมึงอยากเว้าจังซี่แม่นบ่ ที่ไหนได้แล้วผัวมึงเลยแห่งตัวอันตราย มึงจะไปเปรียบเทียบใส่หยังบักกาหน้า บ่ มันฮู้สถานะของมัน นะ มันฮู้จักวางตัว มันสิบ่จิกจิกจอกจอกกับเด็กดอกเด็กน้อย เออ หัวปอดผัวมึงได้บาดนี้ ฮะ บักแมงดาหน้าหี บักหน้าปิงนี่เด้สนะ ฮะ บักหน้าส้นตีนนี่เด้ ขนาดแม่มึงแท้ๆน่ะ แม่มึงแท้ๆน่ะ มันยังลวนลามน่ะ แกคิดเบิ่งเอาตัว ฮะ เออ ผู้หลักผู้ใหญ่เพิ่นกายไปกายมาเพิ่นเห็นน่ะ ฮะ มันสมควรบ่ กูถามมึงได้อีคางคก ฮะ เออ อีห่านั่นก็ปล่อยให้เขาต้วย โอ้ย จะแม่นหีเขียวเนาะ เห็นหมากกระดอนี่บ่ได้ เออ ของขึ้นติ เอ้ย สมพอแล้วนะ มันค่อยเลี้ยงลูก เลี้ยงลูกไว้ใส่ติ อีหมอน กูถามมึงแด่ เอ้ย ตายแล้วพ่อแม่พี่น้อง เออ ออกมานั่งบอกมานั่งเว้า อยากให้อันน่ะเห็นอีลิงอ่ะนั่งสแต็กเขาเด้อพ่อแม่พี่น้องครับ เออ ก็ค่อยสิมาออกกล้องนำว่าซั่น เอ้า เออ มึงเข้าใจบ่ความหมายเจตนารมณ์ของ FC ที่ว่าเขาพิมพ์ไปหั่นนะ เออ เพราะว่าย้อนหยังเขาอยากเห็นว่าพ่อกับแม่น่ะเอาใจใส่ลูกบ่นะ แต่ว่าหัวปอดพวกมึงน่ะ โอเค บ่ได้เฮ็ดหยังกับลูกมึงนะ เออ อันได้สแต็กหรือบ่ได้สแต็ก อันนั้นนะพวกกูบ่ยุ่งบ่เกี่ยว มันบ่แม่นลูกเต้าเหล่าก่อพวกกูนะ เออ อันคำบอกว่าโอเค รักลูก ลูก ฮะ ลูกต้องมาที่หนึ่งว่าซั่นติ ส้นตีนกูนี่นะ ขอโทษขออภัยนะมันหลายพ่อแม่พี่น้อง เพราะว่าย้อนหยังคนคืออีคางคกกับบักเปวะนะ เห็นแก่โต คนคืออย่างพวกมันนี่วะ มันสิไปคิดฮอดหาลูกมัน ฮะ ทุกวันนี้นะ โอเค ลูกมันเบิดผลประโยชน์แล้วนะ เออ ดูสิเนี่ยนะ บางเวลาว่าแต่ตั้งแต่ลูกมัน คนอื่นก็คือกันนะ เออ บางเวลาที่เขาคบกับคนอื่นนะ คนที่ว่าใกล้ชิดว่าซั่นจะไปฮ้องชื่อเสียงเรียงนามเขาทุกมื้อทุกมื้อนะ เออ พอมันหมดผลประโยชน์นะ เออ มันก็เฉกหัวแล้วมันก็ออกมาด่าอย่างนี้แหละนะ เออ ทุกคนก็คงจะเข้าใจเนาะว่า ครอบครัวขอทานแดก หมายถึงไผแด่ หมายถึงไผแด่ ถืกอีใดแด่ ถืกผู้ใดแด่ นี่ละนะ คนจังไร คนมันร้อนตัวมันก็เป็นอย่างนี้แหละนะ หนังหน้าคือกันกับมึง มึงสิเข้าผู้ใดได้นะ กูบอกมึงละเด้ ว่านิสัยคนลาวเนี่ยนะ เออ ต่างนะ ต่างนะ กูสิบอกให้ เออ แล้วทีนี้นะ โอ้ย มึงเนี่ย โอ้ย เออ ปะลอดเป็นแรดออกมาว่าซั่นต่อไป เออ ตีนเท่าฝาหอยนี่ก็โอเค ก็จะไปเพชรเก่งกล้า เออ เถียงความคนโน่นนี่นั่น เป็นจังใดล่ะบาดนี้ หาอยู่หากินยากลำบากบ่ ฮะ ลูกอีกะลี ลูกอีกะลี เออ ว้าย มื้อนี้เอาชุดแม่มาใส่ติ เอาชุดกะลี เอาชุดแม่เล้าเก่ามาใส่บัดติ สิไปเป็นแม่เล้าทางใดเด้ ฮะ เออ ตำบักหุ่งก็ขายบ่ได้แล้ว พ่อแม่พี่น้อง ซอกหาสถานที่ก็บ่มี เออ ปัญญาสิซื้อข้าวสารกรอกหม้อสิยัดใส่ปากเจ้าของยังบ่มีปัญญา ปานนั้นหันเว้าออกมาสิไปซอกหาเซา เฮ้ย ที่ไหนได้โดนใบสั่งค่ะ ใบสั่งนะคะทุกคน หนักนะคะ เนาะค่ะเนาะ เอ้า แล้วจะค่อยมาพ้อกันพ่อแม่พี่น้อง ให้ค่อยเฮ็ดสิทธิ์ธุดอกธุระข่อยก่อนพ่อแม่พี่น้อง แล้วจะค่อยมาเปิดไลฟ์เนาะ มาซุมมาแซวนำกัน มาม่วนนำกันพ่อแม่พี่น้องเนาะ เออ แล้วพ้อกันเด้อพ่อแม่พี่น้อง โอเค บ๊ายบายจ้า